เป็นขวดเป็นถุงยางของยางนี่เก็บแบบโฮมกันไว้อยู่ข้างนอกเด้อน้องเด้อ โดย มันจั่งสะอาด มันจั่งแปนเฮา บ่อนใดเลินเดนเฮาก็จูดไปนำ แนะนำบอกทางน้องเพิ่นพี่น้องเนาะ ให้เพิ่นรักษาความสะอาดเนาะ เออ เก็บใส่ถุงยางท่อนๆ ใส่กัน มันจั่งบ่สะสาย เฮามันเป็นอยู่เดิ่นเฮาเด้ เฮาก็เก็บไปนำ บอกน้องเพิ่นนั่นแหละพี่น้อง ในถุงยอกถุงยางนี่ มันจั่งได้สะอาดเนาะ แขกคนมา มันก็ เฮาก็ท่อนจูดนำน้องเอ้ย ฟืนนี่บ่จูดก็ได้ จูดโลดนี่ ก็ไฟจูดไปนำให้มันไหม้ มันจั่งบ่ขาวกว่าโตนนะ อนามัยเฮือนครัวเฮา มดขึ้นหลายเด้นี่ เออ บ่ได้ เฮาเอาตัวใดเฮาบ่กินบ่ใช้นะ ถิ่มโลด เป็นผักไว้นี่ เป็นมัน ขยะเฉยๆ เนาะ แม่น มัน เฮาต้องรักษาความสะอาดในครัวเฮือนเฮา ถ้วยบ่วงเฮาก็เอาไปไว้ที่บ่อนเฮาไปล้าง เฮากินแล้วเฮาสิปะไว้ก็บ่ได้ เฮาต้องล้างให้มันสะอาด เฮาเฮ็ดกินทุกเทื่อนะ โดย เป็นผ้าเป็นมีดซ้อนไว้ มันก็แปนบัดนี้ ตัวใดบ่ใช้นะ เอาไปจูดโลด ถุงยอกถุงยาง มันจั่งบ่เปื้อนนะพี่น้องเนาะ โดยพี่น้องเนาะ กราบสบายดี สบายดีและสวัสดีเด้อพ่อแม่พี่น้อง FC กันเบิดสู่คู่สู่คนพี่น้องเนาะ พบพ้อกับช่องบ่าวบุญเผย มื้อนี้ก็อยู่ที่เฮือนซานของทางน้องสายฝนกับพ่อตู้โจยพี่น้องเนาะ ดีว่ามาฮอดมื้อนี้ก็ โอ้ แต่เช้าก็แดดอยู่ได้มื้อนี้เนาะ เออ แดด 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 มื้อนี้ก็ทั้งบ่าวแซมก็ได้สั่งเครื่องเป็นที่เรียบร้อยแล้วพี่น้องเนาะ บ่ฮู้ว่าจักโมงเพิ่นสิมาส่งให้ สิเป็นช่วงบ่ายๆ บ่จักเนาะพี่น้องเนาะ ทางเครื่องเฮือนมาให้ทางน้องสายฝนนี่แหละพี่น้องเอ้ย ถือว่ารอลุ้นเบิ่งนำกันพี่น้องเนาะ ว่าเพิ่นสิมาจักโมง สำหรับเครื่องทางเฮือนน้องสายฝนเนาะ เอาก็ถือว่าช่างเพิ่นก็บ่ได้มา ผู้ใดทะเลาะเครื่องมาผู้ใดเพิ่นก็สิเข้ามาดำเนินการพี่น้องเนาะ มื้อนี้ก็สิได้พากันเข้าไปยินดีกับทางน้องเบยแน่เนาะ เพราะว่าทางบ่าวหล้าเพิ่นนะ บ่าวพร สิพากันกะเกียมซื้อดินให้กับทางน้องเพิ่นพี่น้องเนาะ ผู้ทางน้องสายฝนหิวน้ำหิวในเข้าไปห้องน้ำห้องในเลยเนาะ ไปเบิ่งนำกันพี่น้องเอ้ย เดี๋ยวพี่น้องเนาะ โอ้ ทางน้องสายฝน สบายดีเด้อน้องสายฝน โดย สบายดีตอนเช้าเนาะ อ๋อ ใส่ชุดแดงมื้อนี้ สีจดจำเลย ตักน้ำมาใส่นี่ ตักเข้าห้องน้ำ อ๋อ ตักน้ำเข้าห้องน้ำไว้ โดย โอ้ เดี๋ยวคืนนี่ไปก้านบ่คืนนี่ ไปก้าน ก้านเขียดบ่ โดย ได้อยู่เครื่องปุก ได้เครื่องปุกพุ้นนะ โดย อ๋อ โธ่ ส่ำสิแกงแท้เนาะ ไปคนเดียวบ่ ไปผู้เดียว อ๋อ ไปก้านอยู่ไส ห้วยบ่ บ่นะ ในหนอง ในหนองเขาเจ้าบ่ โดย อ๋อ แล้วเครื่องปุกพุ้นนะ เอาแล้วก็แกงบาดหนึ่งเนาะ แต่ว่าสอง ยังกินบ่หมดอยู่นะ ยังกินบ่เบิดอยู่ โดย เขียดคำบ่ แบ่งให้เฮือนหลังนี้แน่ โอ้ เพิ่นไปก้านเมื่อคืนนี่พี่น้องเนาะ หากินทางน้องสายฝนก็ได้ แล้วเฮาก็ถ้ามื้อใดเฮานั่นก็ไปหาก้านหากินน้ำ กินครอบครัวเฮานี่แหละเนาะ โดย โอ้ บ่อนนี่มันอยากไหลมาทางนี้เนาะ แม่น มันชุ่มเลย เออ เวลาเฮานั่นก็เอาปูนแบบไปทางนั้น ให้มันไหลไปทางนั้น ให้ช่างเพิ่นเฮ็ดให้เนาะ ให้ค่อยไป ให้ค่อยไปทางพุ้น เพราะว่ามันเปื้อนบ่อนเฮาเที่ยวเข้าเที่ยวออกหั้นนะ เฮาต้องให้เพิ่นเอาปูนว่าลาดๆ อีกหน่อยหนึ่ง โอ้ย เลยเพิ่นเอาน้ำเข้าน้องเนาะ มื้อนี้ก็แดด มื้อนี้แดดแต่เช้าเลยมื้อนี้เนาะ เออ ปะไว้แบบนี้แล้วน้องเอ้ย ปะไว้แบบนี้แหละ มีแต่เอาตัวนี้ย้ายเข้าไปในหั้นบัดนี้ ให้มันถืกแดดนี่ ตัวนี้ ย้ายมาห้อยไว้ ผู้ตัวนี้ก็เนาะ เป็นถุงยาง นี่ติดแล้วเนาะ ติดแล้วหมากหุ่งนี่ ตัวนั้นยังตาย มันบัด มันขึ้นมาบนนี้เนาะ ใบมันตายตัวนั้น เป็น เป็นขวดเป็นถุงยางของยางนี่เก็บแบบโฮมกันไว้อยู่ข้างนอกเด้อน้องเด้อ โดย มันจั่งสะอาด มันจั่งแปนเฮา บ่อนใดเลื่อนเด่นเฮาก็จูดไปนำ แนะนำบอกทางน้องเพิ่นพี่น้องเนาะ ให้เพิ่นรักษาความสะอาดเนาะ เออ เก็บใส่ถุงยางท่อนๆ ใส่กัน มันจั่งบ่สะสาย เฮามันเป็นอยู่เดิ่นเฮาเด้ เฮาก็เก็บไปนำ เฮา เออ มันก็แปนนะ มันเห็นแล้วมันก็อันนั้นเด้ พี่ทั้งนี้ทั้งหยวกถุงยางนี่ มันจั่งบ่ขาวนะพี่น้องเนาะ เบิ่งในกล้องมันก็งาม นี่ไปทางนอกนี่เนาะ เก็บใส่ เฮาก็ไปจูด เออ มันจั่งบ่เปื้อน เป็นกระตุก เก็บแล้วเฮาก็ไปจูดบ่อนกูเฮาจูดขยะขยะนั่นแหละ ทำความสะอาดเดิ่นบ้านเดิ่นเฮือนเฮานี่แหละ อะไรมันสิจบสิงามเนาะพี่น้องเนาะ แนะนำหรือว่าบอกน้องเพิ่นนั่นแหละพี่น้อง ในถุงหยอกถุงยางนี่ มันจั่งได้สะอาดเนาะ แขกคนมา มันก็ เฮาก็ท่อนจูดนำน้องเอ้ย ฟืนนี่บ่จูดก็ได้ จูดโลดนี่ ก็ไฟจูดไปนำให้มันไหม้ มันจั่งบ่ขาวกว่าโตนนะ จูด แต่ว่าเอาฟืนออกซะ มันจั่งบ่ติด อย่ามันติดแหละมัน เพราะว่าหังมันจูดแต่ยางนี่แหละ อย่ามันติดไหม้เลย อย่ามันเป็นไฟอยู่นี่ พาน้องสายฝนทำความสะอาดเดิ่นพี่น้องเนาะ มันขยะมันขาวกว่าโตนอย่างหลายโพดนะ ให้มันไหม้แต่ขยะนี่นะ พูดเลย มันยังนะ ตกใจเบิด เอาเลย โอ้ย กระปุกน้ำเด้เนาะ เอาจูดไปนำ มันกะแปนไปนำ เก็บไป เดิ่นเฮือนเดิ่นหยังเฮา เดี๋ยวที่เหลือจะไหม้ยางก็เบิดแหละ เป็น ซาปู เออ เก็บไว้นั่นแหละ เก็บแบบช้อนใส่กันน้องเอ้ย ยัดใส่กระสอบหนึ่งหั่น ม้วนๆ แล้วก็ยัดใส่กระสอบหนึ่ง เก็บไว้พื้นตาราง เอา แม่น เดี๋ยวมันสิหายเบิด นี่ มันจั่งบ่หกตารางตะลุมเฮา อนามัยนี่แหละเนาะ ถือว่าแปนนี่แหละพี่น้องเนาะ เฮาก็เดี๋ยวเบิ่งมันก็สะอาดเด้ มันจั่งบ่มีถุงหยอกถุงยางขาวๆ สะอาดเดิ่นเด้เนาะ มันก็ใครแน่พี่น้องเนาะ แนะนำทางน้องเพิ่นนำพี่น้องเนาะ ย่านเพิ่นบ่ฮู้นะ เก็บไว้ ท่อนไว้ มันก็แปน ใช้เขียดนะเนาะ เบิ่งเขียดเพิ่นนะ เพิ่นว่าเพิ่นก้านเขียดเมื่อคืนนี่ทางน้องสายฝน เออ นับไว้แล้ว ซ่อนไว้นั่นแหละ พับๆ แล้วมัดไว้ เออ มันจั่งบ่อันนั้น เออ ห้าสอบแล้ว ห้าสอบแล้วบ่ เออ โฮมไว้หลายๆ เก็บไว้ เก็บไว้ เต็งไว้หั่นแหละ มันจั่งบ่ปลิวไปไส เก็บไว้ ใช้เขียดจะว่าก้านคืน นี่เด้อ เขียดน้อยบ่ เขียดน้อย เขียดน้อย เขียดเหลือง โอ้ เขียด ข้างในก่อน อันนั้นคือแกงแล้วบ่นะ แกงแล้ว โอ้ แกงเขียด แกงเช้านี้เลยบ่นี่ โดย ประตูแกง โอ้ กินเช้านี้เลย โดย แบ่งให้พวกนี้ถ้วยหนึ่ง ป้า มุดบ่ขึ้นที่เขาเจ้าบ่นี่ นี่มุดเลยนี่ นี่ เออ มุด มันไข่มันอยู่หั่น มีมุดอยู่จัง อันนี้ เขาเย็นแล้ววะนี่ เขาเย็น เออ มุดขึ้นหลายเลยนี่ ก็ต้องห้อยไว้บน บ่มีมุด เออ เอาทำเฮาเก็บใส่ถุงยางน้องเลยนี่ ใส่ถุงยางนี่ นี่เอามะนาวออกนี่ เฮาอนามัยเฮือนครัวเฮา มดขึ้นหลายเด้นี่ เออ บ่ได้ เฮาเอาตัวใดเฮาบ่กินบ่ใช้นะ ถิ่มโลด เป็นผักไว้นี่ เป็นมัน ขยะชะชายเนาะ แม่น มัน เฮาต้องรักษาความสะอาดในครัวเฮือนเฮา ถ้วยบ่วงเฮาก็เอาไปไว้ที่บ่อนเฮาไปล้าง เฮากินแล้วเฮาสิปะไว้ก็บ่ได้ เฮาต้องล้างให้มันสะอาด เฮาเฮ็ดกินทุกเทื่อนะ เป็นพร้าเป็นมีดซ้อนไว้ มันก็แปนบัดนี้ ตัวใดบ่ใช้นะ เอาไปจุโลดถุงยอกถุงยาง มันจั่งบ่เปื้อนนะพี่น้องเนาะ คอยแนะนำให้ทางน้องสายฝนเพิ่นแบบ เฮาเคยเฮ็ดเคยหยังแต่ละมื้อเฮาก็สะอาดในครัวเฮือนเฮาบัดนี้ ใส่ถุงยางมันขาดกระท่อนใส่หมู่มัน เออ ถุงยางมันดำมันหยังนะ มัน ใส่ในถุงยางสุดท้ายมันจะเน่าเนาะ มันเน่า ใส่กระซ่าไว้ เออ ก็ทำแบบนี้แหละน้องเอ้ย ต้องซ่อนไว้ มันจั่งเป็นระเบียบ มันจั่งสะอาด เฮาเวลาเฮามาใช้มาตำหั่นตำนี่ มันก็ เว้าง่ายๆ ก็ถ้าว่าคนอื่นเนาะ เพิ่นเข้ามาเฮ็ดก็ เออ โอ้ เฮือนซานเราแต่ละมื้อก็สะอาดเรียบร้อย เออ เฮาก็เป็นระเบียบ ล้างไว้ ครกสากมันหยัง มีอันว่าหยัง เสื้อบ่ เสื้อขาดเสื้อหยังเจ้าบ่ใช้แล้วนะ จุ่มน้ำเลย โดย โดย มาเช็ดเวลานั้น สิปัดเอาดอก นั่นแหละพี่น้องเนาะ มันก็สะอาดเฮาเองหั้นแหละ เฮากินเฮาใช้เด้ สะอาดเจ้าหั้นละ แนะนำบอก เก็บไปจูด เฮาไปห้อยซั่น เนี่ย ปลูกใช้เขียด เออ ฮะ เอาบ่แล้ว เจ้าสิเอาใหม่เด้อ เฮ็ดใหม่เด้อ เจ้าก็มัดแล้วก็ห้อยไว้ ตัวสิใส่เขียด ห้อยไว้นี่ก็ได้ นี่มัดลวดเอาไว้ลวดฮะ เออ ตอนแรกยังเสีย เออ ไป บางเทื่อไปหาก้านหาเยื่อง หากระตุก เอาไปให้อีกว่ะ ได้หาเฮ็ดใหม่อีกเด้อ เฮาก็ทำความสะอาดไปนำ นี่ตุกนี่ ตกไปเลย ทำความสะอาดนี่น้อง ทิชชู่กับถุงยางนะ เก็บไปนำนะ ถุงยาง ยังบ่หกเลิน พี่น้องเลย พากันช่วยกันเก็บขยะ หรือว่าแนะนำทางน้องเพิ่นทำความสะอาด บ่ให้มันมีขาวๆ อย่างนำหน้าบ้านหน้าเฮือน เนี่ย FC เพิ่นว่าให้มันมีความสะอาดนะพี่น้องเนาะ ขอเก็บกับน้องเพิ่น มันจั่งเป็นตาอยู่ จั่งเป็นตาเบิ่ง เนี่ย มันขาวกระโตนกระเตน มันก็ มันบ่งามเด้เนาะ ทำความสะอาด หาจูดมื้อหนึ่งก็โดนๆ จั่งได้จูดอีกเทื่อบัดนี้ เพราะว่ามันก็เบิดเลยเด้ นั่นแหละ นี่ไม่ หมดแล้วไปจักเนาะ ฮะ ยัง ยัง ยังบ่ คอยใหม่แล้วมันเป็นน้ำเนาะ เพราะแล้วตัวนั้นน่าต้องเอาคาดน้องเลย บ่ต้องมือเดียวมัน นั่น บ่ นั่นก็จะ เราต้องเอาคาดเอา คาดเจ้าเลย เดี๋ยวเบิ่งบ่าวสิไปเอามาก่อน ระวังเด้อ ต้องเฝ้าเด้อ จนว่ามันดุก นี่ถุงยางพี่น้องเนาะ ขาวโกนโตนโกนเตนอยู่นี่ โอ้ย บ่ต้องถิ่มไปดินเพิ่นเด้อแบบนี้ เพิ่นฮ้ายเด้เนาะ เราต้องเก็บท่อนให้กัน ก็ไปจูดพี่น้องเนาะ แนะนำทั้งน้องทั้งประตูเพิ่นก่อน ให้มีความสะอาด อันนี้น้องกวาดท่อนไปพุ้นนะ มันห้อยมันลุกก็ยาก เพราะว่ามันใกล้รถ เออ กวาดท่อนไว้ใกล้พื้นนี่ ใกล้ตรงนี้ แล้วกระโจมออก เออ แทนที่ว่าพอดีเขารถเข้ามาจอดได้บาด น้อง เออ อีกมาให้นะ เออ เออ หอยมันกองไง เพราะว่ามันใกล้รถพี่น้องเนาะ น้องสายฝนเพิ่นขยันแต่เช้ามื้อนี้พี่น้องเนาะ หดต้น มื้อวานนี่เพิ่นก็หดแล้ว แต่ว่าตอนเช้าเพิ่นก็หดอีก โดย สองเทื่อหด เช้านี้เพิ่นก็พากันหดต้นหมากพริก หัวยังไค หมากสีดา หมากหยัง หมากชมพู่ ติดเนาะน้องสายฝนเนาะ โดย มื้อนั้นเฮาเห็นมันใบหล่นเหี่ยว มื้อนี้ชื่นแล้วชมพู่นะ มื้อนี้คืนแล้ว กอไผ่กอหยัง คือว่าน้องสายฝนเพิ่นก็ดูแลเครื่องปลูกนั่นแหละพี่น้องเนาะ หดเช้าหดแลง มีแต่เพิ่นอนามัยเดิ่นเพิ่นและให้มันสะอาดพี่น้องเนาะ เมื่อคืนนี้เพิ่นก็ประกานเขียดได้แกงสองเทื่อพุ้นได้พี่น้องเนาะ ก็มีน้ำใจแล้วก็แบ่งให้คนข้างเฮือนแหน่ เพราะว่าเพิ่นก็พอได้หาสากเบ็ดสากหยังเนาะ เอา ว่าง่ายๆ ก็โตอาศัยเพิ่น เพิ่นก็อาศัยโตเนาะ โดย มีเฮาก็แบ่งกัน อันนี้บ่พาจูกยาเด้อน้องเด้อ โดย โดย เป็นตอนแลงก่อนก็ได้ เอากวดไว้ทาง บ่ได้มันกวดยาก เฮาต้องพันต่อหยังเอาก่อน พอกวดก็พันไปมื้อเล็กมื้อน้อยนั่นแหละ เดี๋ยวให้มันใกล้รถปานใดนะ กวดมาพี่รถ บ่ใส่กองไฟก็อย่าเด้อ เออ นี่ มันก็แปนเดิ่นเฮา เฮาย่างไปย่างมาก็สะดวกสบายบัดนี้ มื้อนี้ได้ยินว่าแสนว่าเพิ่นสิมาส่งเครื่องเฮือนเจ้าอยู่มื้อนี้ โดย ประมาณช่วง 9 โมง 10 โมงนี่แหละ โดย โดย บนทางมานี่ เออ สองอย่าง แปน อนามัยเดิ่นเฮือนเฮาเองนี่แหละ มาดึกบ่เจ้าไปก้านเขียดคืนนี่ มาดึกบ่ ประมาณ 10 โมง อ๋อ 10 โมง โดย โอ้ ถือว่าออกดีเขียดเนาะ โดย เออ ตอนแรกสิไปพุ้น ไปก้านอยู่ห้วยพุ้นมันหลาย โอ้ มื้อแลงสิไปบ่มื้อแลง โดย มื้อแลงสิไปก้านอยู่ห้วย ถ้ามันออกตามพายเขานี่หลาย อยู่หนอง อยู่ห้วยพุ้นหลายนะ โอ้ อยู่ห้วยแฮงหลายเนาะ โดย เพราะว่ามันชุ่มเด้ เพราะว่ามันฮ้อนเด้ มันออกกลางคืน พอแล้วน้องเอ้ย ป้าน่ะไปจูบไปแล้ว มันฮ้อนแดดแฮงนะ พักนั่นก่อน เฮาก็เฮ็ดแนวใหม่ไป มีแต่ว่าเบิ่งฟืนเบิ่งไฟนี่แหละ อย่ามันปิวมา บ่ได้หยังจูดมัน เพราะว่ามันลมนะ โอ้ ฮ้อนได้พี่น้องเนาะ เออ ก็ถือว่า สั่งเครื่องก็จะประมาณ 8-9 โมงว่าซั่นเนาะ เพิ่นสิมา โอ้ ประตู ประตู สบายดีเด้อ อ๋อ แต่งตัวหล่อตลอดเนาะ เบิ่งเพื่อนเล่นเจ้ากีตาร์ ฮะ อ๋อ มือกีตาร์บ่นี่ เออ โอ้ พอได้แต่แต่งๆ แล้ว เออ ฮะ โดย สบายดีเด้อ น้องบ่าวแสนเนาะ พาน้องสายฝนทำความสะอาดเดิ่นเฮือน เป็นไง เมื่อยบ่ สะอาดแล้ว บัดเดียวไปไสก็บ่นั่นแหละ และพี่น้องเนาะ ก็มีแต่ติดตามเบิ่งว่าเพิ่นสิมาจักโมงเนาะพี่น้องเนาะ ก็เอาเบิ่งเครื่องเบิ่งของก่อนพี่น้องเอ้ย เพิ่นอาจสิมาส่งในประมาณช่วง 9 โมง 10 โมงนี่แหละพี่น้องเนาะ เอาจั่งใดทางบ่าวเผยก็สิอัปเดตให้พี่ให้น้องได้เบิ่งได้ชมนำกันเด้อ พ่อแม่พี่น้อง เบิดสู่ผู้สู่คนเนาะ ที่เข้ามาติดตามเป็นกำลังใจ เอาฝากกดไลค์กดแชร์กดติดตามเป็นกำลังใจให้ทางบ่าวเผย เฮ็ดคลิปดีๆ คลิปต่อไปให้พ่อแม่พี่น้องได้เบิ่งได้ชมนำกันพี่น้องเอ้ยเนาะ มื้อนี้ก็สิพากันเข้าไปยินดีกับทางน้องเวยเพิ่นพี่น้องเอ้ย ว่าเพิ่นน่ะตกลงซื้อดินซื้อดอน แล้วก็พากันปลูกกระต๊อบกระต๊อบนี่แหละพี่น้องเอ้ย ที่พักที่เซาทางน้องเวยเพิ่นเนาะ เดี๋ยวเฮาสิเข้าไป เอาติดตามรับชมเบิ่งนำกันพี่น้องเนาะ ก่อนอื่นก็ขอขอบบุญขอบคุณทุกกำลังแฮงใจเนาะ FC บ่ว่าสิอยู่ฝั่งลาวฝั่งไทยหรือทางต่างประเทศเนาะ ขอบบุญขอบคุณหลายๆ เด้อพี่น้องเด้อเนาะ ขอให้พ่อแม่พี่น้องสุขภาพเข้มแข็งอยู่ดีมีแฮง ปรารถนาสิ่งใดขอให้ได้สมหวังดังใจปรารถนา เฮ็ดลาเฮ็ดการเฮ็ดงานอันใดก็ขอให้เจริญเจริญเนาะพี่น้องเนาะ ในหน้าที่การงาน ไปบ่ให้คามาบ่ให้ข้องและพี่น้องเอ้ยเนาะ มีความสุขกายสบายใจตลอดปีตลอดไปเด้อเนาะ สาธุ เอา พบพ้อกันใหม่เด้อพี่น้องเด้อ สำหรับคลิปนี้ ลาพี่ลาน้องไปซะก่อนแล้วเนาะ ขอกล่าวคำว่าสบายดี สบายดีพี่น้อง